সকালে সকালে দেখি ধনি তোরে চেহারা ধনীকে মরম লাগি যায় ধনীকে মরম লাগি যায়। हेलो दोस्तीमान और गौरामान की खबर सबके भाले अच्छी और मोर गुपिल ब्लॉग्स यूट्यूब चैनल में सबके स्वागत है और सबके मोर दिए से जोहार। तो गाइस आज हम और एक नतून गान लेकिन आसी गानटार नाम हल धनी हमार और गानटे संगीत सजाइसे नयनमणि टियके नयनमणि दादा और गानटा गाइছে आकाश कालिंदी और राधिका माहली और गानटा लिखे हुंटू कुर्मी। बहुत धुनिया गान ভাল লাগলো শুনকে আর গোটে ভিডিও লিরিক্যাল ভিডিওটা মই করেছি তো তোদেরকে আমি একবার ভিডিওটা অলপ দেখাবো তোরা ভিডিওটা দেখে নিবি আর কমেন্টে জানাবি যে কিরকম লাগলো। সকালে উঠিল বেলা বলবো ধনী গো মনের কথা সকালে উঠিল বেলা বলবো ধনী গো মনের কথা আবে ধনী নদী কিনারে। সো গাইস তোরা ভিডিওটা দেখলি আশা করছি তোদেরকে ভালো লাগলো আর কমেন্টে জানাবি যে কিরকম লাগলো আর ধামাধুম মোর গানটাকে সরি মোর ভিডিওটাকে শেয়ার করে দিবি আর আমি ওই গানটার ফুল ভিডিও লিঙ্কটা আমার ডিসক্রিপশনে দিয়ে দিব তারা वहाँ যাই চেক আউট করবি আর ওয়ার গানটাকে भी ওয়ার চ্যানেলটাকে भी सब्सक्राइब कर दिबी और गानटाके शेयर कर दिबी ज़्यादा से ज़्यादा जितना पानी मैंने शेयर कर दिबी और मॉडर्न झुमुर लगे बहुत धुनिया गान लगे भल लगलो सुन के म्यूजिक भी बहुत धुनिया देखिए वाओ बोले ना लगे तो बहुत मजा लगले और तो এখন আমি আমার ভিডিওটা এতনারা আদায় করছি আর লোক পাবো ঘুরাই নতুন আর একটা গান লেগনে तब तक के लिए बाय बाय।